নকশি কাঁথা বলতে ভাই, আমরা সিলেটি ইটারে কয় তলফানি। আমার নকশি কাঁথা সিলেট, তলফানির দোকানর চার দাওত। জিন্দাবাজার মোটরসাইকেল থাকি যেরাম পিছ থাকি ডাকে, "ও তলফানিওয়ালা আপা।" এই আপনার কারণে আমি দুবাইতেও এক আঙ্কেল থাকি প্রায় 7 লাখ টাকার অর্ডার পাইছি। তো আমার বিজনেসর আরো 300 মানুষের পাশাপাশি 100 মানুষের ভাগ্য খুলে দিয়েছে। ইউকে বাংলা মার্কেট প্লেসও নক করলে প্রোডাক্টগুলো আপনারা পাই যাবা। আমি আসলে তলফানি আপা কইয়া ভাইরাল অই গেছি। আপনারা ইউকে চ্যানেল ধন্যবাদ দেই, আপনার কারণে আমি দুবাইতেও এক আঙ্কেল থাকি প্রায় 7 লাখ টাকার অর্ডার পাইছি। এরপরে অনলাইন আসলে আমি অতটা বুঝতাম না, আপনার এই নিউজের মাধ্যমে এখন অনলাইনে অনেক অর্ডার পাইছি, আলহামদুলিল্লাহ। আগে তো এমনি পাইকারি সেল করতাম, 16 বছর ধরে বিজনেস করাম, 300 কারিগর আছলো, এখন মোটামুটি আমার 400 প্লাস অই গেছে, সেলও বাড়ি গেছে, বাট আমার কর্মীরও কর্মসংস্থানও জাগা অইছে। আসলে ধন্যবাদ দেই আপনারা নিউজরারে, যে আমাদের মতো ক্ষুদ্র উদ্যোক্তাদের আপনারা তুলিয়া ধররা, ইলা সুযোগ করা। অনেক মিডিয়া তো আয়, টেকা পয়সা চায়। আসলে আপনারা যে নিউজ করছইন, আমার থাকি এক কাপ চাও খাইছে না, বরং আমার বিজনেসর আরো 300 মানুষের পাশাপাশি 100 মানুষের ভাগ্য খুলে দিয়েছে। তা আমার কাছে হাতের তৈরি বিছনা চাদর আছে, আপনি বিভিন্ন নকশি কাঁথা দেখরা, ছোট বড় নকশি কাঁথা বা তলফানি কয় আমরা সিলেটেরা, আছে। আপনার লাগলে আমার হোয়াটসঅ্যাপ নাম্বার দিমু, হোয়াটসঅ্যাপ নাম্বার যোগাযোগ করবা। আর